1999，你好，小姓楊，當歡喜為你服務。 小姐你好，吾屋下外背吵到人會變耳聾光，暗晡頭歸家人就毋使睡目了，做得請代𠊎反映無？ 當然無問題，請問你仰般稱呼呢？ 𠊎安到彭滿妹。 彭女士你好，請問係仰仔个噪音呢？ 吾屋下外背當在該打路，這下既經係半夜呢，還在該進行工程。 哦，這係施工噪音，黏時為你通報環保局稽查大隊，先同你確認一下仔，地址在哪位呢？ 吾屋下个地址係享學街6巷8號。 好，享學街6巷8號。 係啦。 好，彭女士，同你核對一下，你反映享學街6巷8號有打路个施工噪音，希望環保局去做稽查。 著，恁仔細哦。 請問一下，你做得提供聯絡電話無？ 哦，0123456789。 好，0123456789。請問處理好，愛稽查大隊人員回電話，抑係發簡訊分你無？ 好，再麻煩回電話分𠊎哈。 好，這片黏時為你處理。最尾請問彭女士，愛記錄案件編號無？ 毋使啦，無要緊。 好，既經同你通報好勢，請問還有別種市政業務好同你服務个無？ 現下就係這隻噪音問題，麻煩了。 好，無問題，感謝你个來電，正來尞。